ารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ตางจังหวัดลำปาง 106.50 เมกะเฮิรตซ์ ตางเจียงใหม่ 98.75 104.50 ตางเมืองฝาง 100.25 แล้วก็หลายสถานีในเครือข่ายศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย วันนี้วันตี้ 25 เป๋นวันพระใหญ่ เป๋นวันตี้ศรัทธาคนเหนือ คนล้านนา คนเมือง คนบ้านเฮา ตานเจ้าข้าวจี่ข้าวหลาม ตานข้าวใหม่ ก็ไปวัดไปวากั๋นเนาะ วันนี้ก็ถือว่าเป๋นประเพณีตี้ดีงาม ค่ำคืนตี้ผ่านมา ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ได้อู้ได้จ๋าเถิงตี้ไปตี้มาของก๋านตานข้าวจี่ข้าวหลาม และประโยชน์ของก๋านตานข้าวจี่ข้าวหลาม วันนี้ศรัทธาสาธุชน อี่ป้ออี่แม่หมู่เฮาตังหลาย ก็คงได้ไปทำหน้าตี้ของลูกหลานตี้ดี ของพุทธศาสนิกชนตี้ดี เฮาได้สืบต่อทรัพย์สินสลิงคาร เลือกสวนไร่นาจากป้อจากแม่ จากบุพการีของเฮา วันนี้เฮาก็ได้ทำบุญไปหื้อเปิ้นตวย แล้วก็ตานข้าวจี่ข้าวหลาม ตานกับวัดกับวา ตานกับพระสงฆ์องค์สังฆเจ้า ได้กิ๋นข้าวใหม่ก็ไปตานกับวัดเนาะ เออ อันนี้รายใดแม่ยายพรยังบ่เถิงไหนโทรมาแล้วนี่ รายงานผลอะหยังกะ แม่ยายพรว่าใด ฮะ เออ บ่ต้าจะเน่อ รายงานผลอะหยัง ถ้าสมมุติว่าสถานีก็มีปัญหาปู๊น โทรไปตี้สถานี แม่ยายพรนี่ลึกหลวงแต๊นะ วันนี้ต้องขอขอบคุณนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้เนาะ ตี้วัดบรรพตสถิตมีก๋านเตรียมก๋านเตรียมงาน ก็มีศรัทธาสาธุชน คนเฒ่าคนแก่ อี่ป้ออี่แม่ คนจังหวัดลำปางตี้อยู่ใก้ชิดติดเคียงได้มาจ้วยดา มาจัดสถานตี้ เอาข้าวน้ำโภชนาอาหารมาถวายครูบาอาจ๋ารย์ และมาดูแลเลี้ยงดูศาลา ก็หลายท่านตวยกั๋น มาจากบ้านหัวตุ้ง แม่ยายแก้ว แม่ยายติ่ง แม่ยายแก้วหัวตุ้ง แม่ยายติ่ง บ้านกาดเมฆเนาะ บ้านกาดเมฆ แล้วก็ป้อตาปิ๋ว แม่ยายเย็น บ้านหัวตุ้ง โอ้ หลายคนนะ จ๋ำบ่ได้นักแล้วนี่ บัดเดี่ยวเนาะ น้องติ๊กเนาะ บ้านโทกหัวจ๊างก็มา แม่น้อยบัวไขนะ ปี้น้องตังสี่หมวดเก้าก็มี แม่บัวเย็นจันทบ และคณะเปิ้นสองสามคน แม่ย่าน้อยอินยาศรีเนาะ ป้ออเนก แม่เสีย วงศ์ชุมพันธ์ นี่ก็ได้มาจ้วยตั้งแต่เจ๊าและศรัทธาหลายท่านหลายคนเนาะ แล้วก็มีปี้น้องตางเวียงป่าเป้าเนาะ ป้อกำนันศรีทัน หรือว่าป้อกำนันธัญพัฒน์ ปาเขื่อนตะ นี่ก็ถือว่าเป๋นป้อตี้อาตมาภาพเนาะ หื้อความนับถือเหมือนกั๋น โอ้ นับถือน้ำใจ๋ศรัทธาญาติโยมตี้เตรียมก๋านเตรียมงานตี้นี่ ทีแรกว่าจะต้องขึ้นไปฮับโยมแม่เทียมจันทร์ คนเที่ยงเนาะ ซึ่งเปิ้นจะมาจัดดอกจัดดวงจัดบายศรีจัดชฎาอย่างหื้อนะ แต่ก็ โอ้ อันผ่อคนขับรถก็ตึงบ่ว่างนะ บิณฑบาตมาจะหื้อตี๋รถไปก็อินดูเขา ตางเพกก็ใจ๊งานหลายอย่าง ก็เลยว่า เอ๊ะ อย่างใดดี แจ้งมาเมื่อเจ๊าตื่นมาแล้วโทรไปหาป้อกำนัน โอ้ อี่ป้อตื่นแล้วยัง ว่าก่ำลังตื่นพอดีนะ ก็อู้จ๋ากับอี่ป้อว่าก่ำลังจะเตรียมตั๋วไปวัด โอ้ อี่ป้อ บ่าเดี่ยวจะรบกวนอี่ป้อมาส่งแม่เทียมจันทร์กำอี้เนาะ เออ อี่ป้อก็เป๋นหยังว่าอาจ๋ารย์ บ่าเดี่ยวนี้ผมจะไปวัดก่อน แล้วเดี๋ยวจะไปฮับเปิ้นอี้เนาะ สุดท้าย ป้อกำนันก็มาส่ง บ่าเดี่ยวนี้เดินทางมาเถิงแล้วเนาะ ป้อกำนันธัญพัฒน์ ปาเขื่อนตะ แม่เทียมจันทร์ แม่แอ๋วเนาะ แม่แอ๋วก็แม่หยังนี่จ๋ำได้ หน้านี่จ๋ำได้ จื้อนี่ผิดๆ ถูกๆ นะ แล้วก็หลายท่านด้วยกั๋นเนาะ วันนี้นะ ตะกี้น้องติ๊กเอาอัน น้องติ๊กเอากล้วยทอดกับอะหยังมานะ กล้วยทอดกับอันข้าวหนมไข่เต่ากั๋นเนาะ มาถวายครูบาอาจ๋ารย์เปิ้นตวย ต้องขอขอบคุณเนาะ ศรัทธาทุกท่านทุกคนตี้วันนี้เฮาได้มาจ้วยเตรียมก๋านเตรียมงาน อาตมาภาพก็โจโลไปโจโลมา ศรัทธา เพราะมีงานหลายอย่างหลายด้านเหลือเกิน บ่ว่าจะเป๋นก๋านติดตั้งซุ้มเนาะ แล้วก็ก๋านประกอบซุ้มใหม่ ก็ต้องไปจ้วยผ่อศาลา จ้วยกั๋นตัดสินใจ๋ ก็จ้วยกั๋นดู ศรัทธา วันนี้วันตี้ 25 แล้ว ซุ้มยังเหลือแหมสามซุ้ม อินดูศาลาตี้มาจ้วยก๋านจ้วยงาน ลุงประนอมมาจากเมืองปาน ลุงศาลาหนอมเนาะ ศาลาหนอมนี่มาจากบ้านใหม่ดอนไฟ โอ้ อันนี้มานอนแหมแก๋มมื้อมาอยู่ตวยกั๋นนี่เลย แล้วศาลานี่ทำงานบ่ได้ผ่อนาฬิกานะ ศรัทธาญาติโยม แจ้งมาบ่าเจ๊า ประมาณ 6 โมง 7 โมงนี่ก็เยียะก๋านกั๋นแล้ว เป่าขี้เงี่ยขี้ก๋ง แล้วก็จ้วยกั๋นเตรียมก๋านเตรียมงาน บิณฑบาตมาเถิงแล้ว เอากับข้าวกับป๋ามาดูแลศาลา เปิ้นกิ๋นข้าวแล้วก็ทำงานเลย เถิงเวลาเที่ยงวันมาปุ๊บ โอ้ คนมาหลายบ่กิ๋นเตี้ย หื้อเปิ้นกิ๋นก่อน ศาลากิ๋นบ่ลุน บ่ายโมงบ่ายสองก็มีบางวัน โอ้ มาหันแล้วนับถือน้ำใจ๋ศาลาทุกคนเลยเนาะ น้องนุ่งสุงซองตี้เอามาจากเมืองปาน จ๋นปอบ่ได้กลับบ้านกลับจองบ่าเดี่ยวนี้นะ ศรัทธา ลุงนอมนี่ถ้าจะไปบ้านก็ลักไปเอา ถ้าบอกศาลาบ่ได้ เขาหีบกลับบ้าน เขาจะกลับบ้านตวยน่ะ ลุงนอมก็เลยอาศัยว่าอัน ถ้าจะกลับบ้านก็ไปธุระหยังก็ลักไปเอา ศาลาจะได้บ่กลับตวย บ่าเดี่ยวนี้ก็จ้วยก๋านจ้วยงานกั๋นเนาะ เผี้ยวพัดปัดกวาดวัด อย่างตี้อาตมาเกยบอกศรัทธาญาติโยมนะ วัดเฮามันเป๋นวัดป่า วัดอยู่ในป่า แล้วก็ศรัทธาญาติโยมตี้อยู่รอบๆ วัด มีบ่นักนะ ศรัทธา เปิ้นมาทำไฮ่ทำสวน เป๋นหมู่บ้านตี้เป๋นหมู่บ้านใหม่ก็ว่าได้เนาะ ศรัทธาเนาะ เป๋นหมู่บ้านตี้ขยายออกมาใหม่ ฉะนั้นวัดของเฮานี่ก็ยังบ่ใจ้ว่าเป๋นวัดของหมู่บ้านตี้หมู่บ้านเปิ้นสร้างขึ้น เป๋นวัดตี้เปิ้นสร้างขึ้น โดยหลวงป้อศรีอ่องเปิ้นสร้าง โดยจะต้องก๋านหื้อเป๋นวัดป่า เป๋นสำนักปฏิบัติธรรม บ่ใจ้วัดตี้สร้างขึ้นโดยจาวบ้าน มันก็เลย ความเป๋นเจ้าเข้าเจ้าของก็ดี อะหยังก็ดี มันมีหั้นอย่างเนาะ ศรัทธาญาติโยม แต่ว่าเปิ้นก็มาจ้วยก๋านจ้วยงาน วันนี้ป้อหลวงนะ ป้อหลวงท่านผู้ใหญ่บ้านหมู่ตี้ 7 เนาะ ซึ่งเป๋นป้อหลวงบ้านพร้อมกับคณะทำงาน คณะกรรมการบ้านของเปิ้น โอ้ มาจ้วยปักป้าย ปักสถานตี้ตี้จะจอดรถ ป้ายตางเดินของรถนะ ไล่ปักป้ายตลอดแนวถนน มาจ้วยนะ แต่ว่าก็จะหื้อมันเหมือนอันอย่างวัดตี้อยู่ในหมู่บ้านในชุมชน อย่างวัดเฮามันตึงเป๋นไปบ่ได้เนาะ ศรัทธาตังหลาย วัดในหมู่บ้านในชุมชนของเฮานี้มันจ้วยกั๋นลอ เป๋นคุ้มก้า เป๋นหยังก้านี่ เปิ้นจ้วยกั๋นเป๋นหมู่เป๋นหมู่เนี่ย มันก็จะสะดวกอีกอย่างนึ่ง แต่ของเฮานี้ก็จ๋ำเป๋นต้องจ้วยกั๋น อาศัยบ่าอาศัยแฮงของศรัทธาญาติโยม ตี้เปิ้นพอจะเสียสละเวลาได้มาจ้วยกั๋น ตังชุมชนสันติภาพ วันนี้ท่านประธานชุมชน โยมป้อก็มาจ้วยนะ มาจ้วยกู้อย่าง ศรัทธามาหันเปิ้นแล้วก็อินดูเหมือนกั๋น อิดอะ โจะโละไปโจะโละมาเหมือนกั๋นนะ เอาถืมไปใส่ โอ้ ถืมบ่ปอ อาจ๋ารย์เอาอย่างใดดี ก็แล้วแต่เอาอย่างใด เอาซื้ออัน ซื้อสแลนมาใส่บ่ อาจ๋ารย์เอาเลย ซื้อมาเลยเนาะ ไปซื้อสแลนมาแล้วก็จะเอาสแลนไปมุง ก็จ๋ำเป๋นต้องมุง ความจริงมันมีฮ่มมีเงาอยู่นะ ศรัทธา มีต้นไม้อะหยังเยอะอยู่ แต่ทีนี้ปัญหาก็คือ เวลาเอาตรงนั้นเป๋นโฮงตานนี่ ใบไม้มันร่วงลงมาเนาะ ศรัทธาเนาะ ปิวร่วงลงมาวุ่นวุ่นวุ่น เวลามีลมมีหยังกั๋นโชกเข้ามาน่ะ ก็กั๋วว่า โอ้ เปิ้นเปิดหม้อแก๋งอยู่ก้า เปิดหม้อก๋วยเตี๋ยวอยู่ก้าเนี่ย ใบไม้อะหยังเศษฝุ่นฝงมันจะตกลงไป หาหม้อแก๋งหม้ออะหยัง เปิ้นก็เลยว่า โอ้ อัน สานเถิมสานหยังเนี้ย ยังปอยหลวงเปิ้นแต๊นี่เองเนาะ สานเถิมมาหลายวันแล้วก็ได้ส่วนนึ่ง ศรัทธาก็บ่ปอ โอ้ แต่ได้เยอะเหมือนกั๋นเนาะ บ่น่าเจื้อว่าจะได้เถิมเยอะขนาดนั้นนะ ต๋อนนี้เถิมก็ติดตั้งหมดเสร็จแล้ว ต๋อนนี้เฮาได้อัน แสลมมาคลุมต่อไปแหมเนาะ ตี้ได้ทำนั่งร้านเอาไว้แล้วเนาะ ทำห้างทำอะหยังไว้แล้ว ก็จะเอาแสลมขึ้นไปคลุมไปขึง หื้อมันเรียบร้อย วันนี้ก็จะเสร็จแล้ว ส่วนของตี้โรงทาน ก็เดี๋ยวก็จะเอาเก้าอี้ เอาโต๊ะ เอาอย่างต่างๆ ตี้มีอยู่ ในวัดของเฮาเนี่ยเนาะ ไปตำ ไปตะ ไปเตรียม เป๋นสถานตี้สำหรับจะตั้งโรงทาน วันนี้ก็จะทำหื้อจุดตี้โรงทานหื้อสำเร็จเสร็จสิ้น ก็เดี๋ยวก็จะได้ประดับประดาอะหยังแหมอยู่ ศรัทธาญาติโยม มีหลายงานหลายอย่างเนาะ ตี้จะต้องทำอยู่ในช่วงนี้ อาตมานี่วันนี้ ตื่นตั้งแต่ตี 3มาแล้วนะ ก็ยาวมาเถิงบัดเดี๋ยวนี้ เยียะก๋านไปตวย หลับต๋าตึงบ่ได้ มันจะสูด ศรัทธาญาติโยม สะลึมสะลือไปหมดอะเนาะ แต่ก็สู้นะ เนื่องจากว่าถ้าเฮาบ่สู้ ถ้าเฮาบ่ยืนหยัดอยู่ตรงนี้เนี่ย โอ้ เดี๋ยวศาลาเปิ้นฮ้องหาอาจ๋ารย์ตรงนี้จะเยียะอย่างใด จะทำอย่างใด มันก็จะมีปัญหา ต้องคอยตรวจตรา ต้อง บอกว่า เออ เฮาต้องก๋านแบบนี้ แบบนี้ เปิ้นจะได้ทำถูกเนาะ ก็ต้องขอบคุณเนาะ ศาลาทุกท่านทุกคน บางครั้งบางทีเยียะก๋านนี้บ่มีเวลาได้อู้กั๋นเนาะ วันนี้ถือโอกาสอู้ตางสถานีวิทยุ พอดีตางนอกเปิ้นเปิด เปิ้นเปิดเครื่องเสียงหื้อศาลาฟังไปตวย ก็ฟังไปตวยกั๋นไปเนาะ ขอบคุณโดยหัวใจ๋ดวงน้อยๆ ของอาตมาภาพเนี่ยนะ ขอบคุณนักๆ หลายๆ เลย ถ้าบ่มีศาลาตี้มาจ้วยงานนี้ทุกคนนะ ศรัทธา งานนี้คงจะสำเร็จไปบ่ได้ เฮาเตรียมงานกั๋นมาเป๋น20 วันนะ 20 วันอี้เต๊อะนะ ตี้ได้เตรียมซุ้มเตรียมหยังเอามาต่างๆ นี่นะ แป๋งซุ้ม ได้เตรียมไม้ตัดไม้จากบ่มีหยังสักอย่างเนี่ย ตัดไม้ตอกขอกแคมมา ไม้นั้นได้รับ ความเมตต๋าจากป้อ สนธิ วงศ์ชุมพันธ์นะ ปี้อ้ายญาติของป้ออเนก วงศ์ชุมพันธ์ เปิ้นได้เอาไม้ฮวกมาถวาย สองกอ ปายป้อจ้างคนตัดหื้อแหม จ้วยขนขึ้นรถแหมนะ อันนี้ป้อสนธิ วงศ์ชุมพันธ์ โดยก๋านประสานงานของป้ออเนก วงศ์ชุมพันธ์ วันนี้อี่ป้อก็มาจ้วยงาน อี่ป้อนี้มา3-4 วันแล้วนะ ป้ออเนก วงศ์ชุมพันธ์ กับแม่เชีย อันเนี้ยศรัทธาญาติโยมเฮาอยู่ตวยกั๋นเป๋นครอบครัวเนาะ อาตมามีความฮู้สึกว่า ทุกวันนี้ยิ่งได้อยู่ในพื้นที่ของคลื่นสีขาวเหมือนไปเหมือนไปเนี่ย ก๋ายเป๋นเหมือนกับว่าตั๋วเก่านี้อยู่ในครอบครัวใหญ่ๆ มีปี้อ้ายไต้หัว มีครูบาอาจ๋ารย์คอยปกปักฮักษาเป๋นตี้ปึ้งหื้อเฮา มีปี้มีน้อง มีป้อมีแม่ อยู่ตวยกั๋นตี้นี่ 10 ป้อ 20 ป้อ 100 ป้อ 1,000 ป้อ แล้วก็แม่ก็เหมือนกั๋น ปัจจุบันนี้ โอ้ คนใดก็เป๋นแม่หมดนี่นะ ตี้ได้อู้จ๋ากั๋นก็มี ตี้เปิ้นโทรศัพท์มา ตี้ฮู้จักกั๋น ตี้บ่ฮู้จัก เพราะว่าเปิ้นบ่ได้โทรมาแหมนักหลายอยู่ศรัทธา อันนี้ก็ถือว่า โอ้ เฮา เป๋นครอบครัวใหญ่ เป๋นครอบครัวคลื่นสีขาว มีก๋านมีงาน มีกิ๋นมีตานก็จะต้องจ้วยกั๋น วันนี้ขณะตี้อาตมายัง สนทนาอู้จ๋ากับศรัทธาญาติโยมก็มี น้องสาวเนาะ มาจากเจียงใหม่ เดินทางมาจากเจียงใหม่ รับภาระธุระอาสาจะนำดอกไม้มาจัด มาเตรียมมาจัดมาฮ้อยมาเป๋นพวงมาลัยฮ้อยต๋าม สถานที่ต่างๆ ประดับประดา ต๋อนนี้เดินทางมาแล้ว ออกจากเจียงใหม่ ออกจากกาดหลวงมาเป๋นภาระธุระหื้อเสียเวลา2-3 วันแล้วศรัทธา ไปซื้ออัน ฉลอมตะกร้าขาตั้ง แท่นตี้จะจัดดอกไม้ แต่ว่าเอามาส่งไว้ก่อน แล้วก็เสร็จแล้วก็ปิ๊กกลับไป วันนี้ไปเอาดอกไม้มาเพื่อจะมาจัดก๋านจัดงานหื้อครูบาอาจ๋ารย์ กึ๊ดว่างานนี้นะ ศรัทธาญาติโยม เสร็จงานออกมาแล้วเพื่อเตรียมทุกอย่างเสร็จเรียบร้อย อาตมากึ๊ดว่า จะเป๋นก๋านจัดสถานตี้ตี้งดงาม ตี้สุดเต้าตี้ได้หันมา ขณะตี้เฮาอู้จ๋าศรัทธาฟังอยู่นี้สิ อาตมาจัดรายก๋านอยู่นี้ ตังบนศาลา ตังนิสิตนักศึกษาของวิทยาลัยสงฆ์นครลำปางก็ดี ตังครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าจากอำเภอวังเหนือก็ดี ได้ปากั๋นเดินทางมา มาจ้วยเตรียมงานเนาะ ศรัทธา มาจัดสถานตี้ มาประดับตกแต่ง ซุ้มตี้ต้านอาจ๋ารย์ใหญ่ ต้านพระมหานพดล สุวรรณเมธี จะต้อนฮับขับสู้ดูแลครูบาอาจ๋ารย์ตี้เปิ้นมาตานหัววัดกาหยังกาต่างๆ เนี่ย ขณะนี้เปิ้นจัดเตรียมกั๋นอยู่ ตลอดเถิงสถานตี้เก้าอี้ต่างๆ ตี้เอามาจัดตั้งไว้ เปิ้นก็จ้วยกั๋นเตรียมดาสถานตี้อยู่ตี้ศาลาหลังใหญ่ตี้เฮาจะตานในวันตี้ 27 28 ตวย อาตมาภาพบ่ได้ไปจ้วยเปิ้นตรงนั้น เพราะว่าเฮามีหน้าตี้จะต้องดูแลศรัทธาตี้เปิ้นมาทำบุญกับอันต้องแป๋งซุ้มเนาะ ขาซุ้มก็ยังบ่ได้เอาไปติดตั้งแหมสองสามชุด แล้วก็ซุ้มตั๋วตี้จะเอาแป๋งซุ้มก็ยังบ่เสร็จกำเตื้อ ต๋อนนี้ศาลาก่ำลังเร่งจ้วยกั๋นทำอยู่ ศรัทธา เป๋นต๋าดีม่วนเนาะ ม่วนตวยเคียดตวยกั๋น เดี๋ยวก็จะเอาคนนั้นจะเอาจานนั้น คนนี้จะเอาจานนี้ โจ้โหล่ไปโจ้โหล่มา ก็อดเอาศรัทธาญาติโยม อดเอาเนาะ อด กำเดียวก็จะผ่านไป กำเดียวก็จะแล้วเสร็จแล้ว ทุกคนตี้เปิ้นมาจ้วยก็มีความปรารถนา มีปรารถนาดี มีความหวังดี อยากจะหื้องานมันสำเร็จเสร็จสิ้นแบบสวยงาม อาตมาภาพเอง ในฐานะตี้ฮับใจ๊ครูบาอาจ๋ารย์ก็อยากจะฮับใจ๊หื้อเถิงตี้สุด หื้องานของอาจ๋ารย์ออกมาทำหื้อผู้หลักผู้ใหญ่ หรือว่าญาติโยมตี้เปิ้นเดินทางมาร่วมงาน ได้หันแล้วตื่นต๋าตื่นใจ๋เนาะ ก็จะทำหื้อดีตี้สุด ศรัทธาญาติโยมตังหลาย ก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตานเนาะ ในพุทธศาสนาเฮาถือว่าเป๋นหลักในเบื้องต้น ในก๋านทำบุญนั้น ทานมาก่อนศรัทธา เรื่องทานมาก่อน ทำไมเปิ้นเถิงอู้เรื่องทานมาก่อน เพราะว่าโดยปกติแล้วคนทุกคนหันแก่ตั๋วศรัทธา ทรัพย์สินสลิงคารเฮาหามาก็หวังจะใจ๊เพียงกับตั๋วเก่าเท่านั้นเองนะ เอามาใจ๊จ่ายในครอบครัว เอามาใจ๊จ่ายในก๋านดูแลตั๋วเอง เถิงเวลานึ่งมานั้น โอ้ บางคนมีพร้อมแล้วนะ ครอบครัวก็บ่ได้เดือดร้อนหยังแล้ว ญาติ ตังสังคมก็ดี ตังศาสนาก็ดี มีความจ๋ำเป๋นต้องขอความร่วมมือ ก็ศรัทธาญาติโยมตี้เปิ้นพร้อมแล้วก็ดี ตี้บ่พร้อมก็ดีเนาะ ตี้เปิ้นพร้อมเปิ้นมีนักมีหลาย เปิ้นก็ฮอมนักฮอมหลาย แต่คนตี้บ่พร้อม บ่ปอพร้อมเต้าใด เปิ้นก็ฮ่อยฮอมต๋ามก๋ำลังศรัทธาของเปิ้น จึงทำหื้อก๋านพัฒนาวัดวาอารามต่างๆ จึงทำหื้อครูบาอาจ๋ารย์ตี้เปิ้นอยู่กับวัดกับวา ได้ทำก๋านสืบต่ออายุพระพุทธศาสนา บ่ว่าจะเป๋นศาสนธรรม ศาสนวัตถุ ศาสนพิธีต่างๆ ก็ได้อยู่ด้วยก๋านอุปถัมภ์ค้ำชูดูแลของศรัทธาญาติโยม งานของต้านอาจ๋ารย์นะ ตี้วัดบรรพตสถิตนี่ ถ้าจะมองกว้างๆ เนาะ ถ้ามองแคบๆ ว่า โอ้ งานฉลองต๋ำแหน่งของต้านอาจ๋ารย์พระมหานพดลเนี่ยนะ ศรัทธา แต่จริงๆ แล้วถ้าเฮามองกว้างๆ ไปเนี่ย ต้านอาจ๋ารย์พระมหานพดลคือคนตี้ดำรงต๋ำแหน่ง ต๋ำแหน่งนี้เป๋นต๋ำแหน่งของคณะสงฆ์ ศรัทธา เป๋นต๋ำแหน่งตี้ใหญ่ของคณะสงฆ์ในปกครองฝ่ายต่างๆ ต้านอาจ๋ารย์นี้เป๋นเจ้าคณะอำเภอ ก็ถือว่าผู้เป๋นใหญ่ในอำเภอนั้น เป๋นใหญ่ในอำเภอนั้น ใหญ่มาเยียะมาหยัง ใหญ่เปื้ออะหยัง เปื้อจะหื้อได้ตัดสินใจ๋ดูแลองค์กรคณะสงฆ์ในอำเภอนั้นๆ บ่ว่าเรื่องอะหยังต่างๆ ตี้เป๋นอธิกรณ์ เรื่องตึงเรื่องตี้เป๋นอธิกรณ์ เรื่องตี้เป๋นเรื่องของบุญของกุศล อธิกรณ์คือความขัดแย้งหรือว่าปัญหาตี้มันเกิดขึ้นนะ ในคณะสงฆ์ ในพระสงฆ์ก็ดี กับวัดกับวาก็ดี เมื่อมีปัญหาเกิดขึ้น คนตี้เป๋นด่านแรกตี้จะต้องตัดสินใจ๋ หรือว่าเข้าไปเคลียร์ปัญหา คือเจ้าคณะต๋ำบล เจ้าคณะต๋ำบลก็ส่งเรื่องไปหื้อเจ้าคณะอำเภอ เจ้าคณะอำเภอถ้าตัดสินปัญหาได้ในพื้นที่ ก็จะตัดสิน สามารถตัดสินปัญหานั้นได้เลย แต่ว่าถ้าตัดสินปัญหานั้นบ่ได้ ก็ต้องแจ้งเรื่องไปยังจังหวัดต่อแหม จังหวัดก็จะดำเนินก๋านในเรื่องต่างๆ ต๋ามอำนาจของตางคณะสงฆ์จังหวัด อันนี้คือต๋ำแหน่งของคณะสงฆ์ศรัทธา ท่านอาจ๋ารย์เมื่อฮับต๋ำแหน่งมาแล้ว ก็เป๋นธรรมดาตี้ตางลูกศิษย์ลูกหา หรือว่าคนตี้เป๋นมิตรสหายของท่านอาจ๋ารย์ อยากจะหื้อมีก๋านเฉลิมฉลอง โดยส่วนตั๋วแล้วท่านอาจ๋ารย์เป๋นคนตี้อย่างใดก็ได้นะ ท่านอาจ๋ารย์มหาทพดลเนี่ย เปิ้นเป๋นคนบ่ยึดติดอะหยัง บ่ว่าจะเป๋นต๋ำแหน่งอะหยังศรัทธา ต๋ำแหน่งรองเจ้าคณะอำเภอวังเหนือตี้ผ่านมาก็ลู่จะลาออก เอาไปเอามาส่งใบลาออกจากเจ้าคณะอำเภอ รองเจ้าคณะอำเภอ เพื่อจะหื้อเปิ้นสรรหาคนอื่นมาเป๋น เอา ตางคณะสงฆ์วังเหนือก็บ่เอา แล้วตางจังหวัดก็หันชอบว่าท่านอาจ๋ารย์พระมหานพดลนั้นเหมาะสมตี้สุดตี้จะเป๋นเจ้าคณะอำเภอ ก็เลยได้แต่งตั้งไป จากลาออกก๋ายเป๋นว่าถูกแต่งตั้งเข้าไปเป๋นเจ้าคณะอำเภอในตี้สุด เมื่อต๋ำแหน่งมาเถิงแล้วศรัทธาญาติโยม โอ้ ท่านอาจ๋ารย์ก็บอกว่า คนอื่น ตี้อื่นๆ นี่เปิ้นแห่แหนแตนแต๊เนาะ ต้อนฮับขับสู้ แห่ต๋าตั้งเข้ามาสู่วัดสู่วาด้วยความชื่นชมยินดี แต่ท่านอาจ๋ารย์ฮับต๋าตั้งมาแล้ว เดินทางไปฮับนะ ศรัทธาก็ไปคนเดียว นั่งรถมากับคนขับรถ มาเถิงตี้วัดก็เอามาตั้งตี้หน้ารูปนะ ของหลวงป้อศรีออง แล้วก็บอกหลวงป้อศรีอองว่า หลวงป้อครับ บ่าเดี่ยวนี้ผมได้รับก๋านแต่งตั้งเป๋นเจ้าคณะอำเภอ แต่ผมบ่มีสตางค์ตี้จะอั้นฉลองต๋ำแหน่งนี้แต่อย่างใด หลวงป้อ ขอเมตต๋าบารมีของหลวงป้อจ้วยผมจิมเต๊อะ อี้ว่า โอ้ เป๋นอันว่าอันหลวงป้อเปิ้นฟังเข้าใจ๋ศรัทธา ก็เลยนำศรัทธาสาธุชนจากต่างประเทศ คนจีน คนอะหยังมาแอ่วตี้วัดบรรพตสถิต หลวงป้อศรีอองเปิ้นได้สร้างวัตถุมงคลไว้อย่างนึ่ง เรียกว่าปลอดดูดเงินอี้นะ เปิ้นสร้างไว้แล้วก็ปรากฏว่าเป๋นตี้นิยมของชาวจีน ชาวจีนบ่ว่าจะเป๋นจีนไต้หวัน จีนฮ่องกง จีนแผ่นดินใหญ่เนี่ยศรัทธา ข่าวสารเรื่องนี้กระจายไป เปิ้นบ้านเฮาเปิ้นว่าสายมูอี้เนาะ สายตี้ชอบเครื่องรางของขลังสิ่งศักดิ์สิทธิ์เนี่ย เปิ้นก็มีก๋านไปโพสต์ไปแชร์ในโลกโซเชียลว่าวัตถุมงคลเนี่ยดี แล้วก็อยู่ตี้เมืองไทย ถ้าใผอยากได้ของจริงไปตี้วัดบรรพตสถิตว่ะ เป๋นวัดตี้หลวงป้อศรีอองเปิ้นได้อยู่ตี้หั้น แล้วก็เปิ้นสร้างวัดตี้หั้น ถ้าใผอยากได้ของจริงต้องไปตี้หั้นเท่านั้น ของตี้อื่นบ่ใจ้ของจริง บ่ใจ้ของแต๊อะ ถ้าเป๋นของจริงแต๊ๆ จะต้องถ่ายรูปกับเจ้าคณะ หลวงป้อเจ้าอาวาสองค์ใหม่ตวย ถ้าบ่อั้นก็บ่ใจ้อี้นะศรัทธา เอาไปเอามาก็จากตรงเนี้ยทำหื้อท่านอาจ๋ารย์พอจะมี บ้านเฮาก็เรียกว่าลืมต๋าอ้าปากได้กั๋นเนาะศรัทธาญาติโยม มีปัจจัยพอเล็กๆ น้อยๆ พอตี้จะมาตะเตรียมงาน บ่เป๋นภาระกับคนอื่น เอามาจัดก๋านจัดงานได้ ก็ต้องกราบในบารมีของหลวงป้อ หลวงป้อศรีอองตี้เมตต๋าดูแลครูบาอาจ๋ารย์ เปิ้นได้มาอยู่แตนตี๋นแตนมือหลวงป้อ มาพัฒนาวัดวาตี้นี่ ทำหื้อวัดของตี้หลวงป้อเปิ้นสร้างไว้ ถูกหื้อพัฒนามาเถิงทุกวันนี้ได้ ก็เพราะความตั้งใจ๋ของท่านอาจ๋ารย์ พระมหานพดล สุวรรณเมธี สร้างคุณงามความดีมา 20 กว่าปี๋ศรัทธา กว่าจะมีวันนี้ได้นั้นบ่ใจ้เรื่องธรรมดา เฮามาหันต้นไม้ใบหญ้า หันสิ่งปลูกสร้างต่างๆ ได้รับก๋านปรับปรุงพัฒนาด้วยดี ก็เพราะอาจ๋ารย์มีความมานะพยายาม ต๋อนนี้ทุกคนศิษยานุศิษย์ก็ดี คณะสงฆ์ใต้ปกครองของท่านอาจ๋ารย์ก็ดี ก็มีความภาคภูมิใจ๋ตี้จะได้ร่วมเฉลิมฉลอง ร่วมกั๋นเฉลิมฉลองต๋ำแหน่งเจ้าคณะอำเภอวังเหนือของท่านอาจ๋ารย์ พร้อมกับต๋ำแหน่งผู้อำนวยก๋านวิทยาลัยสงฆ์จังหวัดลำปางอีกต๋ำแหน่งนึ่ง เป๋นสิ่งตี้น่าปลาบปลื้มยินดีสำหรับลูกศิษย์ลูกหาของท่านอาจ๋ารย์ อาตมาภาพเองก็เช่นเดียวกั๋นศรัทธา เป๋นคนนึ่งตี้ได้ร่วมกับท่านอาจ๋ารย์ตัดสินใจ๋ ก๋ำหนดวันเวลาคือวันตี้ 27 28 เป๋นวันท งานมงคลนี้เนาะ งานมงคลฉลองต๋ำแหน่งเจ้าคณะอำเภอวังเหนือ ฉลองต๋ำแหน่งผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ฉลองต๋ำแหน่ง ฉลองศาลา และก็ถวายห้องน้ำไว้กับพุทธศาสนาวัดบรรพตสถิตตี้นี่ กำหนดก๋านก็คือในวันตี้ 27 28 ศรัทธา วันนี้วันตี้ 25 แล้ว ก็คือแหมวันเดียวอะ บ่าเดี่ยวนี้แล้วไหนเถิงไหน บ่เถิงไหนก็คือแหมวันเดียว วันนี้ก็จะลุยงานกั๋นเต๋มตี้แล้วเนาะ ดีบ่ดีต๋อนบ่ายต๋อนค่ำ ต๋อนค่ำนี้จะต้องขอคนมาเข้ารายก๋านจัดรายก๋านแตนเสร็จแล้วบ่ฮู้เนาะ อาตมาเร่งงานยังขาด ยังบ่เรียบร้อยแหมหลายอย่าง แต่ก็จะผ่อก่อนว่าต๋อนค่ำจะเข้ารายก๋านได้กำได้นะ ต๋อนนี้ช่วงเวลานี้เวลา 15 นาฬิกา 30 นาที ตะกี้หันแวบๆ ตางนอกเนาะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเปิ้นเดินทางมาหื้อก๋ำลังใจ๋ เดินทางมาร่วมงาน บ่ฮู้ว่าเป๋นครูบาอาจ๋ารย์จากตี้ไหน ถวายความเคารพเน้อ ครูบาอาจ๋ารย์ตี้มาเถิงตางนอกแล้ว แล้วก็ตะกี้หันแวบๆ โยมน้องพนิตรา พรหมมินทร์ ได้เดินทางมาจากแม่แตง แม่ทองคำ แม่ยายหมูเนาะ มาจากตางแม่แตงแล้ว อันนี้คือทีมตี้จะจัดดอกไม้นะ ศรัทธาญาติโยม วันนี้สงสัยจะต้องกิ๋นยาบ่หื้อหลับอันหมู่นี้นะ จ้วยกั๋นว่าจะทำหื้อแล้วคืนนี้อี้หว่า ปี้น้องตางงานเวียงป่าเป้าก็มาแล้ว ทีมดอกไม้ ปี้น้องตางแม่แตงก็มาแล้ว โอ้ คึกคักเน้อ ศรัทธา วันนี้นะ ใผจะเอาโฮงตานมาเลี้ยงอัน เลี้ยงสำหรับตี้เปิ้นจัดดอกไม้ก๋างคืนก็มาเน้อ ใผใค่อันมาผ่อเปิ้นจัดดอกไม้ก๋างคืนมา เป๋นดอกไม้สดเน้อ ศรัทธา นำมาจากจังหวัดเจียงใหม่ แหล่งปลูกของเปิ้นเลยอี้นะ ถ้าได้มาจากแหล่งปลูกมันก็จะถูกกว่าตี้เฮาไปซื้อในแหล่งตี้เปิ้นขาย เอามาขายอันหน้าร้านเนาะ เอาไปเอาจากร้านตี้เปิ้นขายส่งเลย นี่มันจะได้ถูกหน่อย อันนี้ได้มอบภาระธุระหื้อกับน้องสาว โยมน้องพนิตรา พรหมมินทร์ และครอบครัว ปี้น้องจากแม่แตงเปิ้นดูแลเรื่องนี้หื้อ ส่วนเรื่องอื่นๆ ก็กระจายก๋ำลังกั๋นไปจ้วยเนาะ เรื่องศาลานี่มอบหื้อกับลุงนอมกับลุงหนอมเปิ้น ส่วนในก๋านจัดสถานตี้ ดูแลพื้นตี้ ทำความสะอาดนี่ ต้านอาจ๋ารย์จ๋ำเริญ ปาคณะ ปาศิษยานุศิษย์ของลูกหลานของอาตมาไปจ้วยกั๋นเผี้ยวพัดปัดกวาดตี้บริเวณหน้าวัด เอา ศรัทธา เปิ้นสร้างถนนสี่เลนตี้อันข้างๆ วัด บ่ปอไก๋จากวัดเฮาเต้าใดนะ ตัดผ่านตี้ดินของวัด 4 ไร่ 3-4 ไร่อะ ศรัทธา 3-4 ไร่ก็เป๋นบริเวณตี้เป๋นตี้ดินติด วัดเฮาก็ติดถนนใหญ่อี้ตะนะ บ่าเดี่ยวนี้นะ 3-4 ไร่ก็บ่ธรรมดาเนาะ ศรัทธา ต่อไปอนาคตตางหน้านี่ก็ถนนรถราก็วิ่งผ่านผิวเผ่าผิวเผ่าละ คงบ่ได้เป๋นวัดป่าอย่างบ่าเดี่ยวนี้แล้วเนาะ อนาคตตางหน้า ปุญญาบารมีของครูบาอาจ๋ารย์ต้านมหานพดล สุวรรณเมธี ได้มีแนวคิดว่า อู้ อันบ่าเดี่ยวมีถนนผ่านตางบนปู๊น เฮาจะตัดถนน แป๋งถนนเข้ามาตางวัด ตางด้านถนนใหญ่ แล้วก็จะทำตลาดหื้อศรัทธาญาติโยมเปิ้นมาก๊าขายอยู่แถวๆ นี้ตวยอี้หว่า อนาคตตางหน้าอาตมาก็คิดว่าคาดหมายว่าจะมีนักท่องเที่ยวแล้วก็ศรัทธาญาติโยมฮู้จักวัดบรรพตสถิตนักขึ้น ศรัทธา เนาะ ก็ขอบารมีหลวงป้อศรีอองเนาะ ตลอดเถิงบารมีธรรมครูบาอาจ๋ารย์ต้านมหานพดล สุวรรณเมธี ซึ่งเป๋นพระสงฆ์สายปฏิบัตินะ ศรัทธา จริงๆ แล้วต้านอาจ๋ารย์นี้เป๋นพระสงฆ์นักพัฒนาอยู่ในป่าในเขามาก่อน ไปดูปี้น้องตางบนดอย ชนเผ่าต่างๆ ตี้อยู่บนดอยห่างไก๋ แล้วก็ได้รับนิมนต์หื้อมาเป๋นเจ้าอาวาสอยู่วัดบรรพตสถิต ต่อมาต้านอาจ๋ารย์ก็นำวิชาก๋านอย่างต่างๆ ตี้เกยเข้าค่าย เกยอบรมอยู่บนดอยบนเขา มาจัดกิจกรรมตางพื้นราบผ่อ มาส่งเสริมจริยธรรม ศีลธรรม อบรมค่ายคุณธรรมต่างๆ ตี้วัดบรรพตสถิตแห่งนี้ บางทีก็ไปอบรมต๋ามโรงเรียนต่างๆ สมัยก่อนมีใผนิมนต์นะ ต้านอาจ๋ารย์ต้องทำหนังสือไปขออบรมคนเดียว แต่บ่าเดี่ยวนี้งานนิมนต์ล้นมือ ศรัทธา จากก๋านตี้บ่าก่อนทำหนังสือไปขอเวลาโรงเรียนเพื่อจะไปอบรมละอ่อน บ่าเดี่ยวนี้ตางโรงเรียนเป๋นฝ่ายทำหนังสือนิมนต์ต้านอาจ๋ารย์จัดก๋านอบรมหื้อ แต่ต้านอาจ๋ารย์ก็ไปได้บ่ทั่วบ่เถิงอะศรัทธา ไปได้บ่ทั่วบ่เถิง ก็จ๋ำเป๋นต้องหื้อลูกศิษย์ลูกหาไปจ้วยพ่องอะหยังพ่อง อนาคตตางหน้าก็คงจะวางมือด้านนั้นไป มอบหื้อลูกศิษย์ลูกหาทำ เพราะต๋อนนี้ภาระธุระหน้าตี้ของต้านอาจ๋ารย์มันนักขึ้น มันใหญ่ขึ้นติ๊กๆ เนาะ เป๋นเจ้าคณะอำเภอ อาตมาคิดว่าคงบ่หยุดอยู่แค่นั้น สำหรับคนตี้มีความฮู้ความสามารถอย่างต้านอาจ๋ารย์ พระเถระผู้ใหญ่ก็เมตต๋าต้านอาจ๋ารย์ ต๋อนนี้ซ้ำมาเป๋น ผอ. วิทยาลัยสงฆ์นครลำปางแหม ค่ำคืนตี้ผ่านมา อาจ๋ารย์จะต้องเข้ารายก๋านเวลา 2 ทุ่มเถิง 4 ทุ่ม โอ้ จัดติดประชุมไปเหียศรัทธา พอติดประชุมก็ทำหื้อต้านอาจ๋ารย์เข้ารายก๋านในเวลาตี้ตางคลื่นสีขาวมอบหื้อบ่ตัน บอกหื้ออาตมาจัดรายก๋านแตนสักเกิ่งชั่วโมง เดี๋ยวถ้าผมพร้อมแล้วผมจะจัดอี้นะ ญาติโยมตี้มาเซาะห้องพักเข้ามาในนี่เน่อ เอามาในเพ่ แม่ทองคำ แม่ทองคำตังในเพ่นี่ เอาความมาไว้ในเพ่ มาตังในเพ่เน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย อาตมาได้อู้จ๋ากั๋นเถิงเรื่องครูบาอาจ๋ารย์เนาะ บารมีธรรมคุณธรรมของเปิ้นมากมาย ฉะนั้นศรัทธาญาติโยมตังหลาย ถ้าศรัทธาอี่ป้ออี่แม่ได้ฟังแล้ว โอ้ อยากจะร่วมบุญร่วมกุศลกับครูบาอาจ๋ารย์ เปิดเข้ามา เปิดเข้ามา จะร่วมบุญกับครูบาอาจ๋ารย์ก็มาเลยเน่อ มาแอ่วหากั๋น มาร่วมบุญร่วมกุศลตวยกั๋นในวันตี้ 27 28 เน่อ ศรัทธาญาติโยมมาเซาะห้องน้ำ เซาะห้องน้ำปะ เซาะห้องน้ำปะเนาะ ไปจี้หื้อแล้วศรัทธา ก็งานนี้เน่อศรัทธาญาติโยม วันตี้ 27 มกราคม 2567 พิธีจะเริ่มตั้งแต่ต๋อนเจ๊า 8 นาฬิกา 30 นาที พุทธศาสนิกชนญาติโยมพร้อมกั๋น ณ ศาลาปฏิบัติธรรมวัดบรรพตสถิต จะเป๋นพิธีอันทักษิณานุปทานกิจเนาะ เมื่อศรัทธาพร้อมแล้ว ท่านอาจ๋ารย์พระมหานพดลก็จะจุดเครื่องทองน้อย นารูปบูรพาจ๋ารย์อดีตเจ้าอาวาส พระสงฆ์ทั้งนั้นก็จะสวดพุทธมนต์มาติกา เสร็จเรียบร้อย เจ้าหน้าที่ก็จะลาดภูษาโยง ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี พร้อมตักแขกผู้มีเกียรติทอดผ้าปังสกุล พระสงฆ์ทั้งนั้นพิจารณาผ้าปังสกุล เสร็จแล้วก็จะเป๋นพิธีทักษิณานุปทานกิจ เสร็จแล้วก็จะเป๋นพิธีในก๋านเจริญพระพุทธมนต์เนาะ ก็จะเริ่มเวลา 9 นาฬิกา 30 นาทีโดยประมาณ จะนิมนต์พระสงฆ์ โดยนิมนต์พระสงฆ์มา 100 รูปเพื่อเจริญพระพุทธมนต์ ส่วนใหญ่ก็จะเป๋นพระสงฆ์ของในพื้นที่จังหวัดลำปางเฮา โดยเฉพาะตี้อำเภอวังเหนือ แล้วก็ครูบาอาจ๋ารย์ในพื้นที่จังหวัดลำปาง เจ้าคณะตำบล เจ้าคณะอำเภอต่างๆ ก็จะมาร่วมกั๋นในเวลา 9 นาฬิกา 30 นาที ส่วนเวลาวันตี้ 28 นั้นเนาะ ก็จะเริ่มตั้งแต่ 9 นาฬิกา 30 นาที อันนี้จะเป๋นวันตี้ครูบาอาจ๋ารย์พระมหาเถระต่างๆ มาร่วมงาน ประธานในพิธีวันนั้นก็จะเป๋นท่านผู้ว่าราชการจังหวัดลำปาง ท่านได้ตอบรับจะมาร่วมงานเนาะ แจ้งผ่านมาตางสำนักพระพุทธศาสนา ว่าท่านผู้ว่าจะมาร่วมงานเป๋นเจ้าภาพร่วมกับคณะศรัทธาตวย ก็จะได้เป๋นประธานในพิธีเนาะ เพราะว่าตำแหน่งของเปิ้นคือผู้ว่าราชการจังหวัดลำปาง เมื่อท่านผู้ว่ามาถึงแล้วเนาะ ก็จะได้เริ่มประกอบพิธีตางศาสนา จุดธูปเทียนบูชาพระรัตนตรัยต่างๆ ท่านอาจารย์มหานพดลก็จะถวายธูปเทียนแพสักการะแด่ประธานสงฆ์นะ ซึ่งก็หลวงป้อเจ้าคณะภาค 6 พระเทพเวทีเนาะ ประธานพิธีฝ่ายฆราวาสได้ในนามศิษยานุศิษย์ถวายธูปเตียนแพเครื่องสักการะแด่พระมหาเถระผู้เป๋นประธานในพิธี ประธานพิธีฝ่ายฆราวาสอ่านต๋าตั้งเจ้าคณะอำเภอวังเหนือ และคำสั่งมหาวิทยาลัยเรื่องแต่งตั้งผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เสร็จแล้วพระสงฆ์ทรงสมณศักดิ์ทั้งนั้นก็เจริญชัยมงคลคาถา แล้วก็พระเจ้าหน้าที่อาราธนาพระปริตร พระสงฆ์ทรงสมณศักดิ์ทั้งนั้นจ๋ำนวน 65 รูป เจริญพระพุทธมนต์ พระมหานพดลสุวรรณเมธี เจ้าคณะอำเภอวังเหนือ ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง และแขกผู้มีเกียรติ ถวายจตุปัจจัยไทยธรรมแด่พระสงฆ์ตี้ร่วมพิธีต๋ามลำดับ พระเทพเวทีเจ้าคณะภาค 6 กล่าวสัมโมทนียกถา พระสงฆ์ทรงสมณศักดิ์ทั้งนั้นอนุโมทนาแล้วก็กรวดน้ำรับพรต๋ามลำดับไป เสร็จแล้วก็เป๋นหน้าตี้ศิษยานุศิษย์เอาของขวัญ เอาอะหยังมาถวายอาจ๋ารย์ก็จะได้น้อมไปถวายท่านอาจ๋ารย์เป๋นมุทิตาแด่ท่านอาจ๋ารย์ในคราวตี้ได้รับต๋ำแหน่งเป๋นเจ้าคณะอำเภอวังเหนือ ต๋ำแหน่ง ผอ. วิทยาลัยสงฆ์นครลำปาง รวมทั้งก๋านตานศาลา ตานห้องน้ำนะ ศรัทธาญาติโยมตังหลายเนาะ เสร็จแล้วก็จะจับเวลาเพลพอดี จบเพลแล้วก็จะมีซอเนาะ ซอของคณะเสน่ห์ก๋าหลง สำหรับซอก็ในช่วงพิธี ถ้ามันเสียงบ่ดังเข้าไปในศาลาพิธีก็อาจจะหื้อเปิ้นซอไป ซอไปเรื่อยๆ คนเฒ่าคนแก่ตี้เข้าไปในศาลาบ่ได้ก็ฟังซอกั๋นไปเนาะ ว่ากั๋นไปต๋ามลำดับนะ ศรัทธาญาติโยม อันนี้ก็คือเรื่องราวตี้จะเกิดขึ้นแหมวันฮือ วันนี้วันตี้ 25 วันพูก วันตี้ 26 วันดา วันสุดท้าย วันตี้ 27 ก็จะเป๋นวันตี้ศรัทธาสาธุชนตังหลายตลอดเถิงพระสงฆ์องค์สังฆเจ้าจะได้มาร่วมงานกับท่านอาจ๋ารย์ตี้วัดบรรพตสถิต อาตมาภาพในนามของคณะทำงานลูกศิษย์ลูกหาของท่านอาจ๋ารย์พระมหานพดลสุวรรณเมธี ก็ขออู้เอิญเจริญพรไปยังศรัทธาสาธุชนทุกท่านทุกคนเนาะ มาร่วมก๋านร่วมงานกั๋น มาร่วมเป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ต้านเนาะ วันนี้บ่ตันได้อ่านรายจื้อเนาะศรัทธา เพราะว่ารายจื้ออยู่ตังนอกอยู่นะ อาตมาบ่ได้เอาเข้ามากำเตื้อกะฮู้เนาะ รายจื้อตี้ศรัทธาญาติโยมเปิ้นฮอมมาส่วนนึ่งก็ได้ พอดีท่านอาจ๋ารย์มาฉันข้าวตวย แล้วก็เลยเอาถวายท่านอาจ๋ารย์ไป ศรัทธาญาติโยมก็บ่ได้อ่านแล้วเนาะ วันนี้โยมแม่กาญจนา ชัยลินก็มาขอบคุณเน้อ เจริญปอน ฮัลโหล พระอาจารย์ นมัสการค่ะ พระอาจารย์ นี่รัชนี ตาจันทร์ บ้านผาแมวนะคะ จ้า อันนี้เบอร์ใหม่นะพระอาจารย์ โอ้โห ซื้อโทรศัพท์ใหม่เหรอ อันนั้นหายไปหมดแล้ว โอ้ โห พระอาจารย์ว่าจะ ไอ้โรงทานนะคะ ว่าจะไปกันที่ 28 ได้ แล้วก็ ได้ ว่าจะแกงผักหวานใส่ไข่มดแดง โอ้ อร่อยเลย ไปเลี้ยงพระ ดีมาก แล้วก็ป้าฟองแก้วเขาบอกว่าจะตำไข่มดแดง โอ้ เยอะเหรอ มดแดงทางนู้นน่ะ ไม่ทราบเหมือนกัน เมื่อกี้แกมาที่บ้าน แกว่า โอ้ ดีจังเลย จะตำไข่มดแดงไปให้พระอาจารย์ฉัน เอาไข่มดแดงที่มันตายแล้วนะ อย่าเอาไข่มดแดงที่มันยังเป็นๆ อยู่นะ อย่างโรงทานก็จะมีผัดซีอิ๊ว แล้วก็จะมีข้าวเหนียวนึ่งกับชิ้นทอด ก็ยังไม่รู้จะได้กันกี่ห่อนะคะ เพราะว่าเดี๋ยวจะทำๆ กัน แล้วก็จะไปรวมไปฮอมกันอยู่ค่ะ จ้า เอาเท่าที่เราทำได้เนาะ มันหลายๆ คน หลายๆ นี่เขาเอามาก็ไม่มีปัญหา ค่ะ ค่ะ จ้า 28 ก็จะออกจากนี่สักประมาณ 8 โมงเช้านะคะ ขอบคุณนะโยมน้อง โอ้ สาธุ สาธุ โยมน้องรัชนี จากผาแมว สาธุค่ะ สาธุ อ่ะ มาแล้วสายหนึ่งจากบ้านผาแมวนะ เอ้า ศรัทธาญาติโยม เปิดสายแล้วเนอะ 0808844173 0808844173 อ้าว ใผ ตี้ไหนตังใด ปี้น้องเจียงใหม่เจียงฮาย เอ้า โยมแม่จงดี สรุปแล้วครบแล้วยัง รถของโยมแม่จงดีเต๋มแล้วยัง ถ้าบ่เต๋มจะประกาศแหมนะวันนี้เนาะ โยมแม่จงดี เชื้อกันทา จากอำเภอฝาง จังหวัดเจียงใหม่ อี่แม่จะมาสองคันรถตู้จากเมืองฝางเนาะ แม่กันธนี เวียงป่าเป้า อันนี้ฟังอยู่เจ้า สาธุ สาธุ วันฮือก็มาเนาะ แม่สมคิด ปัญญาคำ ร่วมทำบุญโต๊ะจีน 100 บาท อนุโมทนาแม่สมคิดเนาะ แม่สมคิด ปัญญาคำ แม่จงดี เชื้อกันทา แม่จงดี เชื้อกันทา จะถามอี่แม่ว่า โอ้ ของเปิ้นนี้มาครบแล้วยังเนาะ รถเปิ้นนะ ท่านอาจารย์ ถวายความเคารพ ตุ๊ลุงกิต ชัดเจนเนาะ ชัดเจนดีนะ เสียงแจ๋วเลย ดี ดี 104 เสียงชัดเลย เป๋นบางวันนะ โอ้ สาธุ สาธุ ครับ ขอบคุณครับ เจริญปอน แม่อุ๊ยอิน แม่สาบสะเมิง เจ้า แม่สาบเจ้า อารมณ์ดี ถ้าเปิ้นวันตี้ 28 จะได้ยินเสียงตึงวันอี้อยู่ก่า สงสัยบ่ตึงวันแล้ว กำนี้โดนตัดแน่นอน โอ้ โอ้ ตึงวัน บ่า อินดูคนเฒ่าสะเมิงก่า มีผู้ไปอะ เออ นั่นก่า สมควรนะ เออ อยู่ไก๋กั๋นล้ำไป ไก๋ไป เออ มาอยู่แถวใก้ๆ นี่ก่า ไปอยู่หยังสะเมิงปู้นน่ะ ฮะ บอกมันบ้านเกิดเมืองนอนอยู่นี่ แต่ว่าปู่ทวดเนาะ ปู่ย่าตาทวด เออ นั่นน่ะ ปู่ย่าตาทวดอยู่ปู้นก่า โอ้ย เกิดมาจ้าได้อยู่ในเมืองปู้นน่ะ ลำปางปู้นเนาะ อ๋อ เจ้า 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 จวนเขาฟังหลายคนอยู่นะ จวนเขาไป เขาไปนะ โอ้ มันเป๋นหยัง เป๋นหยัง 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 เจ้า เจ้า ไหว้สาเจ้า เจ้า สาธุแม่ สาธุ เจริญปอน 6203 ปี้น้องจากตังใดเอ่ย เออ วัดม่อนปู่ยักษ์เจ้า อ๋อ ม่อนปู่ยักษ์ ตะกี้เปิ้น โอ้ ตะกี้นะเจ้า เออ แต่เปิ้นจะเอาอันหยังมาก่อ เมี่ยงอีกอะ แป๋งเมี่ยง บ่าเดี่ยวแป๋งเมี่ยงอยู่ จะเอาไปวันตี้ 28 เจ้า โอ้ มันเสียกะ อยากจะลองวันนี้มันได้กะ เอาเมี่ยงเนาะ เมี่ยงคำเนาะ มาถวายเนาะ ม่อนปู่ยักษ์ อันนี้โยมอะหยังก่อ อี่แม่ แม่เกียงชัยวงศ์เจ้า แม่เกียงชัยวงศ์ ศรัทธาวัดไอ้ป่าขามเจ้า ศรัทธาป่าขามกะ บ่ใจ้ม่อนปู่ยักษ์กะ วัดม่อนปู่ยักษ์เจ้า ม่อนปู่ยักษ์เนาะ เออ เออ สาธุ อี่แม่ มา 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 สาธุเน่อ ขอบคุณ ขอบคุณ อ้าว เจริญปอน โยมแม่จงดี เชื้อกันทา อี่แม่ครบก่อ เต็มแล้วเจ้าค่ะ เอาเต็มแล้ว ยกเลิก ใผบ่ต้องมาโทรแหม ใผบ่ต้องมาโทรแหม ก็ง้อใผนะ เออ เอานะ นี่ไปกิ๋นไส้อั่วไปแอมกับเมี่ยงทรงเครื่องเน่อ โอ้ สาธุ สาธุ เออ แม่นิพาก็แป๋งเมี่ยงทรงเครื่อง แม่จงดีก็แป๋งไส้อั่ว โอ้ ดีใจ๋ อาจ๋ารย์ได้หันปี้น้องเมืองฝางจะกั๊ดอกแล้วกำนี้เนาะ ฮะ กั๊ดอกแล้วจะไห้ เออ ไห้แหมวะ เออ เอ๊ะ บ่อู้กับใผอะ ฮะ บ่อู้กับใผอะ อู้นักก็ไห้แหมวะ เออ เจ้า ขอบคุณอี่แม่เจ้า จ้า สาธุ สาธุ เจริญปอน แม่คำมี กาจุม ปี้น้องแม่โก๋ง อี่แม่ว่าใด มาแอ่วหากั๋นกำแล้วนี้ ได้ไป เจ้า มันยังนี่นะ เจ้า จะได้งงๆ มึนๆ อยู่นะเจ้า ฮะ โอ้ เออ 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 เจ้า อันนี้ อี่แม่จะเอาอันโต๊ะจีนร้อยเนาะ โต๊ะจีน อันนางสาวสนธยา 100 เนาะ เจ้า แล้วก็แม่บุญเกียรติ 100 สนธยา แม่คำน้อย คำน้อย 100 คำน้อย แสงทับทิม เจ้า อี่แม่เอาซองใส่ เขียนซองมาเลยเน่อ เจ้า เจ้า เดี๋ยวแม่จะเขียนซอง เจ้า เจ้า โอเคเนาะ ขอบคุณอี่แม่นะ เจ้า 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 บุญฮักษา อี่แม่ แม่คำมี กาจุมเนาะ ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตพร้อมก่อนี้ วันนี้นะ ท่านอาจ๋ารย์ต้องพร้อมเน่อ ผมจะไปทำงาน ผมจะไปทำงาน โอ้ อันนี้ โยมแม่ศรีจันทร์ ห้องเม่นเนาะ ร่วมทำบุญ 500 บาทเนาะ สาธุโยมแม่ เอามาเป๋นโฮงตานตวยกั๋นเนาะแม่เนาะ เอามาเป๋นโฮงตานตวยกั๋น โยมแม่ศรีจันทร์ ห้องเม่น แม่ครูนะนี่นะ แม่ครูศรีจันทร์ ห้องเม่น ลูกบ่าวเปิ้นแจ้งมาว่า อี่แม่ร่วมบุญตวย 500 อาจ๋ารย์ อี้นะ สาธุโยมแม่ แม่ครูธัญญา ทองอิ่มนะ คุณโยมแดน โอเค สาธุ สาธุ เอา ศรัทธาญาติโยมท่านสาธุชนคนดีตังหลาย ใผสะดวกจะโทรมาอู้มาจ๋า โทรมาเช็คหนตางตี้จะมาวัดบรรพตสถิตก็ได้เนาะ ปี้น้องต่างจังหวัดนะ มาตี้วัดบรรพตสถิต หลายๆ คนก็ว่ามายากก่ออาจ๋ารย์นะ บ่ยากเนาะ ศรัทธา ถ้าลุกเจียงใหม่มา มาตี้หลักกิโลหลวง ศรัทธา ข้ามหลักกิโลหลวงมาเลยเนาะ เปิ้นฮ้องว่าถนนบายพาสไปตางจังหวัดแป้ จะไปตางจังหวัดแป้ แต่ศรัทธาห้ามเลี้ยวไปแป้ พอไปเถิงสามแยกตี้จะเถิงศาลากลาง หรือว่าศูนย์ราชก๋านจังหวัดลำปางเนี่ย มันจะเป๋นสามแยก ศรัทธา เถิงสามแยกหั้น ถ้าเลี้ยวขวาไปแป้ ถ้าเลี้ยวซ้ายจะมาตางวัดบรรพตสถิต เลี้ยวซ้ายมาสองยูเทิร์น ยูเทิร์นตี้นึ่งบ่ใจ้ ยูเทิร์นตี้สองเถิงจะแม่น ยูเทิร์นตี้นึ่งนี้บ่เถิงวัดเตื้อ ยูเทิร์นตี้สองจะล้ำวัดไปหน่อยนึ่ง ก็ล้ำไปหน่อยนึ่ง พอยูเทิร์นมาประมาณสัก 100 เมตร ก็จะเถิงปากตางเข้าวัดบรรพตสถิต ก็ขับตรงเข้ามาเลย ศรัทธา บ่ต้องกั๋วหลงปักตุงสุดตางเนาะ อันนี้สะดวกสำหรับก๋านหาสถานตี้นะ แต่ถ้าใผหาบ่เจอก็โทรหาอาตมา แต่บ่ฮู้จะฮับกำฮับนะ วันงานนี่มันตึงคนนั้นเอานั้น คนนี้เอานี้ มันตึงบ่ได้ฮับใผอะ กู้เตื้อก็เป๋นอย่างอั้นอะ เวลางาน ศรัทธา เพราะฉะนั้นต้องโทรมาสอบถามเหียก่อนเนาะ 0808844173 ใผตี้ยังบ่ได้เบอร์โทรกำเตื้อ เอ้า จดเบอร์โทรไว้แล้วก็โทรมาเนาะ 0808844173 ท่านอาจารย์พระครูสิริธรรมบัณฑิตได้โปรดพร้อมจัดรายก๋านตวยเนาะ ถ้าบ่เข้ารายก๋านก็ขอหื้อคนอื่นเข้าแตนเนาะท่านอาจารย์ สำหรับผมขออนุญาตไปเตรียมงาน ไปเตรียมตั้งซุ้มแหมสักสองซุ้ม วันนี้อยากจะหื้อมันแล้วนักๆ นะ ถ้าซุ้มบ่แล้วนี่มันก็จะอิดสำหรับคนตี้เปิ้นจะตกแต่งต่อจากเฮาเนาะ เปิ้นจะตกแต่งดอกไม้ตวย ตกแต่งตุงตวย โคมตวย ฮัลโหล ท่านอาจารย์พร้อมเนาะ ครับ อยู่วัดเนี่ยก่ำลังอัน ไอ้หยังก็หื้อเขาเอาแต๋นขึ้นเนี่ยนี่ เออ ท่านอาจารย์พร้อมนะวันนี้นะ ครับ ครับ สาธุ สาธุ อาจารย์นั้น ต๋อนเย็น จะเอาแต๋นไปวัดบรรพตนะกะ อ๋อ ครับ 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 สาธุครับ ต๋อนเย็นนี่หมายถึงกี่โมง อันต๋อนเย็น เดี๋ยวนี้อาจารย์ก็ต่อจากผมเนี่ยกะ เข้าไปคลื่นสีขาวหรอ ครับ ครับ แม่น แม่น ใจ้ ครับ ใจ้ ครับ เดี๋ยวนี้เหลือแหมกี่นาทีแล้วนี่ ครับ ครับ เดี๋ยวก่อน สาธุครับ อันแต๋นนี่ขึ้นรถละ เดี๋ยวหื้อเขาไป ครับผม ท่านอาจารย์รับทราบแล้ว เออ เป๋นห่วงกั๋วเปิ้นบ่เข้ารายก๋าน ท่านอาจารย์ก็บ่ค่อยว่าง ศรัทธา ท่านอาจารย์พระครูสิริธรรมบัณฑิต ตี้วัดของเปิ้นก็จะมีงานวันตี้ เดือนหน้าเนาะ ว่าเดือนหน้าก็จะมีงานตี้วัดของท่านอาจารย์ ผมจ๋ำวันบ่ได้ครับอาจารย์ เดี๋ยวอาจารย์บอกคนเดียวเต๊อะเนาะ ประมาณ 12 13 14 กุมภาก็หาเนาะ มาแล้วแม่ยายพรร้องวัวแดง โอ้ ตะกี้ก่ำลังเข้ารายก๋านฟั่งมานี่ เฮ้ย ถามหา ตะกี้แล้วมา เอาโทรศัพท์มาใหม่ แล้วก็ เอาอวดเนี่ย โทรมาอวดกะ เนี่ย แม่นเครื่องน้อย ไม่ใช่เครื่องใหญ่นี่ โอ้ เจ้า เจ้า แต่ว่าหัวไปเหมือนเก่า โอ้ เออ นึกว่าอย่าง ยังไง เออ เออ สาธุ สาธุ จ้า จ้า ขอบคุณยายพร เจ้า นมัสการเจ้านะ แม่บุญยง คำเป๊กเครือ เจริญพร เจ้า แม่บุญยงเนาะ ฮอมทำบุญ 100 ป้อ หลวงป้อเจ้า อ๋อ แม่บุญยง ฮอม 100 เจ้า ฟังทุกวันน่ะ แต่เกรงใจ๋ เออ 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 หลวงป้อบ่ค่อยสบาย ฟังทุกวันน่ะหลวงป้อ เจ้า เจ้า ขอบคุณอี่แม่เนาะ บ้านซ้ายนี่บ่ได้เนาะ เจ้า บ้านซ้ายนี่บ่ได้ เออ วันหลังจะไปแอ่วหาเนาะ เจ้า เจ้า สาธุ สาธุอี่แม่ เจ้า เจ้า ผูกเจ้าจะโอนเนาะ เจ้าแม่ เจริญปอน โยมไกรสร ไกรวุฒิ บ้านกาญกนก โอ้ มาทำบุญตวยละ มาฮ้องจื้อเปิ้นผิด ไกรสรแหมเนาะ แหมแม่ เกสร เกสร มันจื้อเกสร บ่ได้ก็ไกรสรนั่นน่ะ เอ๊ะ ถามมันอย่างใดเอ๊ะแม่ ไกรวุฒิมันอยู่ใก้เกสรเนี่ย เฮาอ่อนไกร ไกรสรดู เออ ไอ้หยัง ต๋านี่บ่ได้เรื่อง ต๋าหาเรื่องนี่ฮะ ต๋าใค่หลับอะกะ โอ้ ใจ๋อะ ใจ๋ป้อมดี แล้วเปิ้นว่าจ๋ำทำบุญแหมแล้ว เอ๊ะ ใจ๋หายวาบเลยอะ ทำกาตั้งใจ๋ละ ต้าน เจ้าแม่ แม่จะโอนสตางค์ก็ เจ้า ทำบุญ 200 เจ้า แม่เกสร เดี๋ยวก่อน แม่ไกร เข้าบัญชีต้านกา เออ แม่เกสร ไอ้แม่ เอาเข้าบัญชีของต้านอาจ๋ารย์ เข้าวัดเลย 755 เลยก็ได้ เดี๋ยวก่อนนะ เดี๋ยวจดไม้เซาะหาบ่เจอ ฮัลโหล เจ้าแม่ เลขบัญชีเจ้า 755 755 006 006 8667 866 จะออกงวด 8667 แม่ 8667 จะออกงวดนี้ละ ธนาคารกรุงเทพ เจ้า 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 วัดบรรพตสถิตนะ จื้อบัญชีอี้แม่ ไปแม่จะแจ้งแหมกำเด้อ เจ้า ได้ อี้แม่โอนมาแล้วก็บอกเฮาเด้อ เจ้า เจ้า สาธุ ไหว้สาเจ้า ขอบคุณแม่ไกรสร อำละ อำละ เดี๋ยวจะโขดเห็นแล้วเนาะ เจอเปิ้นจัดงามไปไกรสร เกสรเจ้า เกสรไกรวุฒินะ บ้านกาญกนกนี่งามนะ หมู่บ้านนี่น่ะ เจ้า หมู่บ้านกาญกนกเจ้า แต่ก่อนแม่ก็อยู่ลำปางเนาะ เจ้า เอแม่ สาธุ โห แล้วมันเดี๋ยวอยู่ อ๋อ กาญกนกเจียงใหม่เนาะแม่เนาะ เออ มาเฝ้าน้องสาวมันนอนป่วย โอ้ ติดเตียง โอ้ย เจ้า สาธุบุญนะแม่นะ สาธุบุญกับอีแม่เด้อ เจ้า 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 สาธุ สาธุ เอ้า ศรัทธาญาติโยมทุกท่านทุกคนตี้ฟังรายก๋านอยู่ ตี้โทรมาก็ดี บ่โทรมาก็ดี ฟังบ่ได้ก็ดี ฟังแล้วโทรก็ดี หื้อท่านตังหลายอยู่ดีมีสุขเนาะ เหลือเวลาอีก 3 นาทีเนาะ ก็ขอขอบคุณกับทุกท่านทุกคนตี้โทรมาแล้วก็ฮ่ายฮอมมา ตี้ฟังหื้อกำลังใจ๋อยู่ตังบ้าน ตี้แจ้งหื้อทราบว่าจะเดินทางมาก็ต้องขอบคุณ และตี้มาจ้วยงานจ้วยก๋านอยู่ในวัดในวาทุกท่านทุกคนเนาะ อาตมาภาพและท่านอาจารย์พระมหานพดล สุวรรณเมธี จะจดจ๋ำความน้ำจิตน้ำใจ๋ตี้ท่านตังหลายมีต่อครูบาอาจารย์ ต่อวัดบรรพตสถิตนี้ไว้ในความทรงจ๋ำตลอดไป ขอหื้อท่านตังหลายเจริญไปโดยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ จุเนื่องจุประก๋านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง